la ka shok thi lo rim ve de khlak ka pathia ni thai kar ni don so min han pe a kapa dam lo ami an zaya voina go khati tragin an ron ho a tle ma thai top jukan chu anga dam viau to a kan du tho thrin sia au chi hi kan ni mi lo na gin rim de hi chuan trong hi har sa a alo zoi de hi an ti thrina de kalon tak seta min han som du ne birthday lom na an ti khan a huo huo mel e ma kan kan tual upa ke si ming thanga ta in ko sana te po rong lo bol to thrin fanu birthday na ani a hei pu nen hian kan in mu a irem chang thei nge matia a in ti hun hun ani mai kum thar lam chu ei chung ko ro khol na ne ne nen program lak sa em em po ka nei lawat la chop ani mai ang chu e khalo ti ti hian zavin pathian in min han shoi thleng ani a ngei ki po tun kum ni kum khan christian thalai pol a rang ka chuak ve ta a pavalaya ka in pe a chol hun not pavalaya hei rong bol na le ro khol na wangin kala in khom ei mi lo watun ni lai ni ni nga ni hian in khom thri na khotlama ka vai khat in khom na tur ani do na tin in rin ni le pathian ni hian chol mun pastor bial pavala in to khom an om le hal don boka ta chuan hlarem tur kani boka ka phur ve to le a a tlang vali ya antia a a muzau chi kan omanga a muzau lo chi kan ni ni mai a nu pui nei lo wangin pavalai man thei lo ti dan ka mulove ka ti ve tlata chuwa chuan kan kum te po ne ei kum somli panga kan lo nai ve rang to mai a pathian zara a hun ve to kadin mangrei ve to rim shima fa te rual lek lek bul om chu za thak ve to a tikhani a tin hei ma moi te po hi K3P member ani la ya changa pavalai member ani ya ko han nei sia po in khom na ani ani hi tia ka soi hi ani za thak ve thai a ani hi tia ka soi chuan e nge aril ru hi ana thrin ang ti ka hlau thrina pathian mi hlang kan ti hi ni e an ko san ho te po hian ke hi chol mun no ta ka loya ani hi chol mun ko thana i ruai de jela antia ko san danga kan han kalte pon enge an rong an ko thana eng chan vo nge nei ve te min antia a kapu te ko san upa bula te a lam hi ani mai a rong bol na chu i chu chu a ro pui e me manu ho te chalai le pa ho te hian min hau thrina i ruai de jela lam tur po kan nom lo hi an ti thrina chu chu ani ei kumin thei chu ni lai thu pui an hong don ani a a hon zan chu an in khom nge nga yang hani se tiang te chu kan ni a nge ko ran le kha te ka ron keng lo mai a ni anu anom lo na lai te po ong ema se kan soi ve re renga kan ko thana khon thu hril tu in ri ni zan le pathian ni chonu le pui tlinga hian sunday school zirtir tu kan ni ve a so chu ko sana ka che ma si hi committee ya hian ko committee member ka ni ve bok ka ni e ti kha kan ka ni na ko sana ka ni na te kan so ya le kha ka lo mai dei mai ya ka sai chuak mai ang ka ti a ne na sina pu ina toi ang deu khan han phu chua pop pop an ti a he ram din hun te kan sri a chalai phei chu a phunin kan phun na sa a athena phei chu nan han du tho khaba man jan facebook ka chhiar phei comment na phei chuan kan pa te ru lang hawi thi vek to se kan dik chhau ma yang chhala hian dik na kan du to a ti te ani a chuti rolin chan chin tha te po hi kan christian na point om ji om lo ron ti pol te kan in khoma ko rana in mang ber ber hi lom politics a phur ber ber a e ru phur ber ber a nula a phur ber ber ti te hei atir lam takha chuan ke ni po thu soi lama kan han vung chau via wa ma se vuak zala kan han om ve nu chuan a sual ta kan soi moi lam ni lo se chan chin tha hi katimaya chi tu ang tak tak hi ni a ke ma ni a po a ron than angai kan thara hi a than angai thlata don fu lo engamo kan ai uwa te
ai nawa te don fu lo omo mun le o ti tur kop tin mi zo te hi zirtir na diklo pona nuai na sa e ma kan sri a a enga mo mak de lak zirtir na amo thil mak de aron thlen hian the huk thai an ni a cho cho za ni na ka thur on ken chu tu nen nge kan len dun thrin ti ani a cho son pathian le ta chuan ka thu thu ka pianga ka jep chu bible chair ma ni a fian real nun nei tlat ko ran bel tlat ti hi e ka ka kanuna kanun pui ani boka chu chu e ring tu pui angin zanina tang hian bullo tan le thei ula ti kha ni se he rong bol na hi a hlok mo tang ti ni christian te khovel pum puya kan kan tlak niam na chan hemi hey google in han google ula pew research center hian christian te khovel pum puya kan tla niam nge I kan san chho zel kan thang ti hi an chhut na sa a I france ram te sa ni som thuma chuan muslim ram man ni don nia majority I te I england ram te po uk te po I country a scotland a te po tun haya an bia kin te an han shal chum chuma khatiang khan ani us lama ni se ma ni an pui kop hi an buai pui chho em le to me ya tia khan ye pathian thu le bible lak lap na atamani chu chu mizoram a po theng me kani e avei oma chuwa chuan katitlat thalaya nu ho te kan soi ne pangti a hloma mi pa hi kan nep ta deu em bokani chu chu kan pom thi manga ya ni zo wa zo pavalai la ang devin lalpan pavalai te ko tak zetani lalpa ko shan ramle nam chung ko siam thaturin ti hi ni chu chu kan mo phurna ani chu chu kan hriat sa kan hriat reng si eng tin nge kan tiang o ti ani genesis bung ruk chang kwa kan han en chu nova chan chin ti kan muwa ho te in athupui chu no chu mi tak ania atia tin thu kan soi zo ate pathian thu kan soi zo te ma moi te tong trai tori kan so manga tin mail voice kha e kan pathian min ngai dam se kan theikil ma in e khongai takin pathian thu te kan soi zo khuna te min han sale ula ka du le mai a hei la hian tu lai chu nikum masa kha kasam hi atlakol feka kan han bel le lokange e shom khopin ka hmui mul te hit la a steroid treatment te ka la a pathian fak na hlain ki chu min khoi ve lo ni ti in ti the de nan hian ka lo la de thri na ma sa kan han dam lo chho lockdown lai te ni hlawa kan han dam lo chho chu youtube lama te zai pol te ka ngai thana sa a mi hi ne lut to ka vegan pavalai zai pol lam te bon kon ko tran zai pol te man lai hla la lien moi pa chuaw te kan ngai tha chawai hla hian tu lai chu min vel ve de reng me chu wa chuan zani na pathian fak na hlai ron sakha han sanon le the ula pathian ro puina speaker chu vein la thu e o ti lam ni lovin kathin lung a khoi tak zeta te kan han request ngam ve chu ni ti hian zani na kain ha na tur chu ana soi ni na wa chu mi fel takani a soi sel bo ani ati a kan han kadu lai kala chuaka nova chu pathian nen an leng du thrina pathian nen an leng du thrina mi fel tak ani a soi sel bo ani a rual pui te zinga pathian thu in nen han zir tira ta chuan poimo de kan mu chu a chan chin tur chu kan hrethiama pathian in khovel a la a sual zia te mu to a aron mu a ti chiat vek atum ti te kan thia ta chuan poimo de chu ifa pa te nupui te po i hne nan lut ve tu ni te long tuk turin ati a dimension a measurement te po an pe thla pa kan thia shortcut zog in kalila poimo em chu ta chuan ifa pa te nupui te i nupui te i tu te ti theng te por anian chu an lut ve tu rani hei christian chung ko sermon ani lo thei lova chowa chuan zani na po hen mo phur na kan nei ani e pathian ne an leng dun thri na ti ani hei mel en pon a
มานินาอ่ะโปเล็คตลางอ่ะเตโปจันโวในมิทิลติเทยตักเตโปอินนี่กระริงภาษาอมตักปารอนเตอินนี่ลมกระริงอ่ะมาเสพเทียนทูจูอัทหัวงินสอยรอติดละตาอินโอปันนะตู้มันมุสิตสุเซติอันนี้บอกอ่ะเทโตปินดัมเทียงเบรินสอยกันตุ้มโดนี่จู่จู่กันมัวนวันนวันจู่ปะเทียนเนนันเลี้ยงดูเทรนติจู่ว่าปะเทียนทูอ้อยเละติอัศรีตาปะเทียนดูซองอัติเทรนติเห็นได้ไหมนี่นังเฮ้ยนี่อ่ะตัวนั้นชวนปุยโมเบรจู่กันเชนอมป้ากันเซกเรตรีกันเชียร์แมนนี่ลาวินเกย์มาฮิติฮิจาวรำอ่ะป้าหูซองซองเฮียนหันไงตัวชั่วกิละข่อยเงี้ยก็อมปะเทียนเนียนตีละกันนาโถนะมุนะกันนาโถดานี่อ่ะปะเทียนทูเอ็มกับซุ้มลากลูดานี่ปะเทียนเนี่ยนั่นเลงดูนทีนินตีจีนี่เอ็มเฮ้ยป้าปุ้ยเบียละก้าวเซลารินมินดาทีนั่นนี่กลุ่มขัดจังกับมังสวะมักกะตีเอ้แม่สุปัดลิงปุ้ยอันนุปุ้ยเต้นร้อนกะละก็ชนะแต่พอยมังอาเบียลดูเราในเรงาตีเตอุยเรนันนั่นสัดเจียเตเฮ้ก็ชนะอินมังเราโลโลจุสอยตาอีละทุชันนั่นเนี่ยอ่ะเฮ้จุริงตู่เตหีก็สอยดูจุอินเดมวักลำนี่ละวินเก่งไงแต่พอนี่สวัสดีนี่มินเบลส์เอ็มไม่นี่จางินไม่เชียมังินจางินซุ่มให้กันเล่าเพลงเชโอตีแต่อาตั้มไม่ดำเล่านะมังเต้นมินตีบวยเทรนอดีตจู่ปะเทียนเนี่ยนั่งดูเทรนพออาตาลบวยผัดเทรนอันทุเวเทรนที่เชียงนี่มาเสพปะเทียนเนี่ยนั่งดูตักสุอาทว่าอชิมาที่เฮียนี่มาเสพตัวหน้าจู่ชงกบ้าเบลที่กันดิกลาวเทมโอที่อันนี้อาจุอินโลโลนี่เซอเฟยอมกันรัวปุยให้มาโมยเตะอายนาวันละนิเฟเตอุจุยะกันฟาเตะติจอกเตะอินเชนตัมเซียเตะนุทอยปะทอยนู้ปังเตะตัมเซียเตะกันหันชูจนอันเชียนเตะกันเดมไทยอันสิกุลลูน่าอันพายระมันสุขอมนาติตะบกันเดมไทยมาเซปะขัดนาจนป้าเบรตให้กันเล่านี่ฟ้าเชนอาจูก็อินเวชวงเราก็ชนะก็อินมังจันโวแต่พอกันในจุดที่ตู้กันอีตีอาช่วงก็บวยเด็กที่กันเราอมรุ่งไม่นี่มีบุลาชวนอาเจ็บไทยมาเสียช่วงก็บวยป้าเบรดิกเรานั่นนู่นเตนู่นเบรดิกเราหน้าปนตั้มังมาเสียตั้มโซกิช่วงก็ป้ากันดิกเราฟ้ากันนี่เองกันที่ส่วนประคับนาชวนปะเทียนเนี่ยเฮียนกันเลี้ยงดูตักเราตัวนักหันอินโซดละปะเทียนอาเฮียนเปลี่ยนทารณกัจจังเชียงเอ็มที่ฮิจานินะอิมุตมุนะทุตักให้กันฮอเซลอามักลุตุหุ่นนุ่งอาเพย์จวนอันทุ่งไอ้ทากดูจองติดลับอมจืดจุอิลมจองรอนสวยโดนนี่ละอาการสปีกเกอร์สอมจุอากาอาทุสวยไม่จุอติขบปนี้ดูดาลแต่โปกันโตกชาวโดนจุทุสวยนะหุ่นแต่โปกินี่ยังเพย์จุกันในเล่มชาวสาวสว่างตีติจวนอาทิ้งบ่ฮกฮกินกันสวยไม่เสียมีปุยกันสวยเนมลุตุกันนี่มาเสะขาปุยเรื่องรุ่นปะเทียนทั่วกินง่ายถ้าตูตาจูเปลี่ยนทารณธรรมซิมนธรรมนี่จูอินมีเกี่ยงเตะริงเรามีอังแต่จูโฮมากเราอมเวตัวมินงำเอ็มไม่นิสปีการ์เตนรองบอลตุดังอันสมเตนนังจูอินนังดำโดยที่ไม่นังขดละไว้แม่เตนันฟวกไม่กุดเกมในตีเตนมินโกกเสียไม่มาเสียมีเฟลรัวอมคอมน่าจะเตียนหุยละทริอมฟูร์ไหมมินวอดหูไม่ง่ะโมนักกีฬาเห็นรองบอลน่ะมินบล็อกสักไม่ง่ะติดขบนี่มาเสียกันดำดอเรียนตัวโมเบอร์กันหวยเซนชาวง่ายโดนลัดอันนี้จานนะอันนี้ลัดจวนประคัดน่าจวนจานนี่นะกันอินหูชัวนะตัวกันอินหูชัวปะเทียนอาทรงซอกไอ้เป็กทำนัดตัวละชวนกันเลี้ยงดูกันปะเทียนเนี่ยกันเลี้ยงดูตักเอ็มปะเทียนทัวอีกันนี่เอ็มเรเวอเรนซ์ชัวชัวมันเปียนทาร์ติทูมิโซวินันเรียดมาเฮียนปะเทียนทัวอีนี่ไล่ขาดปะเทียนทัวอีมิโซปาเฮียนมิโซวาเฮียนต่ำลุตุกติดลับเปียนทาร์ตทุยอันเสดงเดอุลกามุนเลยโอ้โหกติดเต็มจุดอาสุเกย์ปอเฮียนตัวละจีน่าชวนเปียนทาร์นักติดต่อระวังปะเทียนทัวอีตีนไอ้กันหันถูกันสวยจนแตงกตีนี่จู่จะปะเทียนถุยโอยตักเอ็มตีอินซัวหุ่นนั่นนี่งัดติโมตีชวนเฮ้ยอินสวยชัยอาการง่ายอีละทีโดนเชียงตะกินกะละทีโดนเฮ้ยขัดลาเฮียนก็อินติมีควรเราครบไม่สอบ
in upa puroi te hi pa anga kan nei ani a riat likum mary mount kan lu line an fa pa tluang te nen hian in zui tlak kan ni a tun thlak hian kan in thla lova karon len na per ani boka puroi te thi khan champhai a rong bol na kan nei karon tlan ho wang waka ala ang in karon lang zoka puroi te te ang te pon thi the ni mo khati mai ni khati kha ni a zo wa zo pathian hi kan la tok don ani ta so pat lal i suan an tikat mitin an thil ti ang je lin ro ka rel sakang ati ni zo wa zo pakhat na chu pathian le na leng dun si i thil ti a engkima pathian lal berem ti ani inupui ifa ifa pa ifanu ten min ngai damul hatia ka ti lol lol i in sa lu na ni lova nang ma lal i su a christian muin a zong zonga pathian zui tu he ka pa hi musulman ru tak mai ania kum som kwa mai ve khop mai pathian zara alo ni erin na diklo zok polo ni te reng zok se kan unau parukhian te te kan pian tira ta ti meng thil kan sria ta chang hian zinga hey an le khabu thiang lim quran achiar mul mul lai kan murenga achong trai lai hi kan murenga pafel ber kati haulo ama rechiang tu te chuan a fam kim lo na te pon shet chawang chu mase a fa pa ber hetia no pang ta chuan i lo ko ru le so ta tennis ko ta son khang lai te chuan a viron lut te hin la tle ma muni ka tia tennis ko ta son eat an ti hi an chong hei nuwa chong trai na e khata min shuai chhina e kan mu ber kha ani wangin ka pa chong trai reng lai zir top ni ani se so dor puya musulman ho biakin ason min shuai kan chong trai chhina e kan school lu lai pon engei pa an ti he sarkar na thoka officer ani ti taka kan relo re re ka relo re re ke pe chuan e kala khareng ba ni pa fak de po ka ang mai theya ma se a chong trai chhin hi ka ti mai ni namas ani ta chong trai chu chong a enge chu chu te mak ti hu hian ka pa ka khriat dan khan ni tlat a ma ni pa te hi kan lo da sang lo thei lo wa tu po in a pathian in min ngai dam se zu in mi e fa fa pa pon a pa chu zu in ma ni se mi dang mu si ta phal bik mi lo ang khan ka pa ka khriat thiet thei dan khan ni a ka pa ka officer ani a e ru lo wem ti lam chu ka khelo wale ma se a fa pa in ka khriat dan a chu a chung trai thina biakina min shuai thin chuan kanu hi a kut thlak voi khat ma ka mulowa okisa nga ati ka rengai lo anin hau ve thin te reng in a trangin chuak ro ati ka rengai hek lova kha kha ni a kan lo sei li na kei phe chu kong sual ka zo chiang khop mai ma se mak te chu pathian e ngai thlak dan min lo thiam sakula i kei ma khan i pathian tak chu ka hremi lo chaka pa pathian israel te pathian ka se hau lo ma se zu kan han in lai te po kha no kha no ni kan in kha ka thin lunga ron lian ber chu ka pa kha ni tlak mak de wani zo wa zo pathum na chuan inu pui i fa ten wa i bible chiar mul mul lai pin dan chung ri lai chong trai thrin ti an thli em ni e wa me te khotlanga te chan vote in neang mi thi ten omanga thei reng lawang a boy paul te po ko shana te po ani enga mo chung ko ro khol na wang te pon khan chu kan soi mi lo wani ma se ini tin nun kha kha ni tla ini em ti ani a zong zong anga yasin salim ate ang min tia ngatinge ma ni lo kha le kha la a ti mai ang chong kam kan han dim lo te nga vai zok mai mai ma ni lo ka ron piang thar ti hian pathiri na manga inge muni min ti mai a ma se he phe na hian ngatinge ti chuan ni tinin pathian ro puinan kan soyang bible chiri kala thut lo reng reng chong trai hi ka thut lo in khom hi ka damani chuan ka thut hau lo ma se he kong cross kong ka zo na hian ka dai fu big vek ka ti lovania ti suang po ka ne in chir ngoi ngoi ka ne ya khai a pathian poi ka van soi chiang em ti zan te po ka nei ve na china ma moi te nen kal kong ka ron kal pa poin zanin chu a thing bo hok de ulakin an mi so ma po hi mi chak lo ve tak i kani hi ka soi don ka ti ma moi te ka in ten hle mai tin voi khat tal chong trai to em ka ti
เทนนิสโคตกันรอนเปลเตวตออ่ะชูชูอะซงซงจงไทรนี่ชูกออูวะเตียกันนี่นานี่ชูเตียนี่ชูวาซานี่นาโปเฮียนอิซิรชูอตูรชูอีไดซวลอีติซวลปอบินปะเทียนมาอะกะอินเทนอีติงัมโดเนมนอวะชูอะนาตีเนียชูวาซอนแลงดูนไทตลักเฮ้มีตอมตะกินเปียงทารปะเทียนทูออยมินมูดานี่ตลุไทเมียโลเลเรเวไทเมียโลอังเทกันง่ายติสวลจางอมเราเทลวราเชลอมก็สอยมวยเฮาเรามาเสคาราเชลนาจังคานซิมนาคิงมาเสนังเอโรอินุนาชวนกอชนะอินมังตัมโซกินนูเลปากันเสียดโซกซุกอชนะอินมังอินคอนไตมาขอทลางอปอินมังเอมเอมอีมีเตปอนันจุงเอ็นอันตรีเดวขอทลางอปออันวันนำนูลวักงำโลนี่เดวเล็กเจมาเสอันอีเลปะเทียนตรีเมียนเยมตินตูมันกันว่าชัวชาลงำโดนเราเจ้าวะก็เบงไม่ยังจีเราตีเพื่อจะหลอมดูโดนละตุกมาเสกข้าอีกนินโซงำอ่างไงนี่งัดที่จู่กติดลับหุ่นนุ่งนุ่งตีเวลรอนสวยกระตุ้มละวะเอ็นที่คุณอ่างเงยปะเทียนมากันดิ่งโดนตีฮีนี่จู่ว่าจะหันนินโซจีอีละป้าเสียเลยไงเลยเนี่ยปะเทียนถูกกระเฟกกระล้อมตีนี่จู่ร้องอ่ะบอลไทยzirtir tuani thaya pawalaya kawhran mei chia ain man thaya ktp ain man thaya speaker ani thaya revival speaker ani thaya a ti dam rong bol na keng tu kan ni thaya a thi tam mai ma se topa topa chon pathianin ka relova che min lo tiang ti hi lo mani chu su tu ra i holowang u i pen chua kang u in fa te rual in nau te rual po kan ron pen lut ve ta chi ปวลาฮิตเลมะกริรูเลวนัดชินเดวนัดชันโซเลมะฮันดานิยมเดวนัดเดวจุมุนสมุนัตรังะอดีกรมบกฮิสตรีฮันเชียร์ชวนมาเสกฮาตะคาลอมลลีสวารอนกลนัดชันโซบีกินปุยตีนไฮน์คอมชาวโดนะอยากขัดเลมะอิมินมูเฮนัดเดวไทอมเอ็มโอปวลาลัมไทกติมาเสกปะเทียนถูเอ็มเอ็มไม่ยันอินชีระปะเทียนะเล่ากูชนะรอนินมังกันนิลมตัดอาเช่นสุเคลียร์โอลส่วนในมีอลวะกูชนะเตะเตะจังกันอินมังเตปอินอมังมาเสพพลายเมมเบอร์ตั้มตะคิดสุเซอร์ในเด็กเวกกันนี่ชุดสุอารูปุยนานี่ชุดสุมินกูเมกันนี่มาอันนี้ชุ่มกว่าเวงขดล้างเสียมชัตุริดเอ็งตินกันเสียมชัตเตยดานตัวชุดปะเทียนทูโอยนะเฮียนนี่ชุดสุกันโอยดูลวะทีนี่จะอีดีกลัวนั่งนี้แล้วสังเกตว่าปฐุมนานี่แหละช่วงอินคอมตรงนี้ช่วยทีนปุ๋ยหมอนเนี่ยนั่งมาไงอินุปุ๋ยไงอีฟานูแต่ไงอินนำนูลเวลไม่อะช่วงอินคอมได้เอ้กองชันไม่ใช่รองบอลน่าจนกันด่าปุ๋ยหมอเอ็มเอ็มอะเอ้เกย์ปอเฮียนบูไฟชามก็ไปเฟงตอนนี้นุปุยในมีอะไรพารอลสินกันแล้วเตลเวริมริมแตงกติยาช่วงอินคอมฮีกันดาปุยโมเอ็มเอ็มมาเซป้าโฮปวลายอินมังโปนังมาเงยกับอีป้าเซมตูนักรอนสวยจงเฮียนจู่จู่ไม่จำบูเชียร์ไม่กติโลไม่จำบูเชียร์ตัดจบเมลูอมต่อเสียตุยต่อบอกเสียตรงใจฟังโอ้ลป้าวันนี้เล่นมินเวงหิมะกันทิลที่เองกิมามินเวงหิมะดำตะกินมินช่วยฮอลเลยกันล้มให้ไอตูร์มินเปียไรแหละจ้าวจู่เองป้อจู่นี่เส้นหนังมาป้าเฮาดำตะชูอินคอมมังเลวกันตำลุตุกันนี่หนังอินมังเอ็มอินเสียมชัดนะตัวตำเวียวังกันนุปุยตะหินนี่เซลกันฟันูแต่กันฟ้าป้าเช่นอาเปย์ส่วนชูอินคอมในโลกันตำโตโซงั้นที่แกตัวน่ะกูฟังไม่ใช่อินคอมปุยเลียนะสาวจีอานี่ดีมีจันทร์นี่อันบ่าวเฟซบุ๊กและอินสตาแกรมและวอทช์แอปส่งส่งอาชวนเอ้ยป้าเขาจะกันล้อมมังเอ้อกันเหล่าเบรนซินบ่าวกันที่ป้าเห็นหมอผู้นักกันละตกเหล่าเดี๋ยววันนี้จู่มีชะเหล่าเดี๋ยวจู่ชะลายกันฟ้าแต่กันตู่แต่อารมณ์หลังต่อจัตตาปะเทียนอมริงเหล่าตีเตนี่จู่ปุยหมอเหล่าอันนี้ไม่ถ่ายในชื่อนักสวยกันสวยนนเลียงช่วงอินคอมเพียงทารินีเอ็มช่วงอินคอมอีมังเอ็มปะเทียนอะปะเทียนทูโออินีเอ็มดีเต้ข้างทรงทรงข้าเห็นอินไงตัวเจลละช่วงว่าช่วงเอ็งอินไงเอ็งอังตักเฮงเอ็งนังมาเลยนังมาอินโคเวลที่ละช่วง
นี่ยนะก็สวยอย่างเดียวมีทิลทิลที่ไทยตักอินีอังเมลเซียชาเบอร์เบอร์ในอีออร์เดอร์ไว้ขัดเป๊กอ่ะปอเกนี่อย่างเดียวไปจู่ตามดอร์จีกันนี่ดอนเชียงชุดยังครบออฟฟิศอินฮัทโฮน่าปอเนี่ย politics อ่ะปอเลวินมังไทยปอยูนิตาเตปออ่ะโมให้ election เต้นไหนชัวร์ politics กันที่วักมาอย่างตัวหมดเลี้ยมเต้ดิกลาววางเฮียนมาเสนอสินะครับส่วนยังเดือดชลัยตั้มตะกินกันป้าเฮาแต่กันป้าแต่รัวปุยเฮาไอ้ที่แว็กเซ่ตีขัดทุตักเดือดกันง่ายกันเชียร์นั่นและกันนุ้ยสุกะทุตักนั่นลายอมเฮ้มีปาร์ตี้รุ่ยจิลุตุกตีแต่ไอ้จงกำรอนส่วนนั้นชันเตนี่อะฮะนี่เฮ้ติโจงกันส่วยเลตเอง politics โจอส่วนมาปาร์ตี้รอนส่วยกันตุ้มเล่ากันมีมัลดิโมคราซีอะกันโนมากันมีมัลจะเล่นนานิดละมาเซ่ politics อะพออีโลวินมังตาพรรคอะพออีโลวินมังตาอิทิลตีอดีเกมตีข้านี่แหละทุติกลาวปุ๋ยจะจันตัวไอจังเวทเอาเวมตีอันนี้ห่างที่กับไบเบิลส่วนเองโมพูดตู้กันนี่เท่านี้ตีติกลาวจันวินัทห่างที่กับโลมาเซ่หน้าเอาไหมนักกีฬาติฟักกีฬานักกีฬาปะเทียนอาการสิมังงานนี่ไม่ตีข้านขวดไหลพลังเงี้ยตีโจกินี่เพ่ง politics ซงเตลาร์ลดอนเองกิมอะไรล่ะโดนะจงหุ่นซุน politics อีกแห่งหนึ่งกันพรรคชาวเรนมตะกินนี่อมังอุมาเสหัวเส้นตะกินพัทยาเละแล้วอีสัวฟังพูดอินเหตุไรที่สุอดีกลาวโมที่อดิงงำปะฟลายอินมังฮิกันมาโมตตักเสร็จนี่จู่ทฤษฎีอินกันสอยเทรน practice สังไห้เชียงลุตุกะจู่นี่อ่ะประคัดกระเสียดเละจู่ปวลายอินมังเลสินอีปาสวนอารมณ์อีโลนิเวปเลยนูปาเตสุอินฮาวตูกันเนี่ยอังกัมเลวจอกกันนี่โดนชิมชิมามีปาฮิสุกันนูปุยงัมตักฮิสุกันปัดลอยไหมนี่อังกัมวักเลวเฮียนในไรตรกูนูปุยงัมวักเฮียชะลูฮะใครก็ใส่ดูจูเฮ้กูชนะอินมังเลวโลโลนุนบอรอตักเตว่ามูสิตนะนิโลเซอาเบียกินอมนับโอเฮลูขปะงงหินอมเวเนียจงเตจวรันนุปุยเตจวรันวอกเร็บมาเซทุสันนันเนียนี่เอกอุสันนะเลปเทียนทรีมีนีวางะอินฮาวสูตีอมเราแรงอินฮาวตูรัสเซียมกันนี่เองะบอมาเซทิลประคัดรองบอลนะปเทียนรองบอลนะจังะกันมูสกะมูสวัติไม่เตงปัทเทียนให้สอยรอตินานิบอกันนี่ไอ้บอกปะฟลายมีทหารก็สอยชัวกะอะตำโซกินเลวนีเลวชวนอะลอมอมอินเลวนีอันนี้ชวนขดลางเละกอชนะชวนปะซะอมรงบอลดะปอสอยเซลโบรีพอร์ตเปกปอนเชียร์ชัวกเลวรีพอร์ตประเทศมาเส้นนุปุยเบงจุดๆราดกันเลวอมรุดลัดปะฟลายตินเลวอมเลวนี้ชวนอะลอมอมกติกะอินเลวอมอันนี้ชวนทุสันวันนี้น่ากุดลากเปียละบะอุยเรนะตำเรียวไหมเฮ้ยที่สุยงไอสีอาด็อกเตอร์เนี่ยในวักกะลินอีกูบรูน่าก็มีแต่นายวัดที่มีละฟังจู่ว่าจู่อีท่าเราอาดัมโดนสีชวนเองก็บอกไล่ข้ากันร่นถอดชัวไงแต่หัวตูร่มเหลวกันฮอตซีนี่มักกะตีอีเหลวดิกเหลวนะอีเหลวปั่นอะไรข้านี่เวไม่อะเอ็มดิเกอาเมนก็ติกลาวนานีติอาบ้านพาร์รูก็อินตีโปนี่เอาเลวติสวลไทยสวลก็ใส่โมยเอาเลวมาเซ็คเฮมนะดูเสาเลวอานี่เอ้พอยเลวังสันขัดนาหน้าหน้าซูโมอาขันเซดอนสวลเลวตูมานตีวางเตปัวไงซำวางเตปัวนี่ไทยอาสัวสวลวางแค่รันนี่เลวกันโอเมจูเตจูเฮงก็ติกีรอนสวยกี่มานี่กันเมลเอ็นปนกันนี่เมลมีติละนี่เมลเลวเดี๋ยวฮีล้มเลยเลวนี่ชินเลยทุตักกันอีสุจู่หัวมีป่าจู่ก็ที่ไม่ใช่ยานินพอปะวลายตีฟังขาดกรงงในร้อนหายทุกข์ก็ใส่ดอมุนเลยโอ้ก็ที่อินลักจะเล่นวิวลำปังปนีเลยมีป่าอมข้นนะน่าจู่เฮงที่กันใส่เงาไงถ้ากันดำโดนส่วนปะเทียนเนี่ยนั่นเลงดูชินจู่นี่จะกันใส่จู่ว่าจนเลงดูชินจู่อติชินก็อาศัยมาไงถ้าเลงดูเลตูส่วนนังโป้กูชนะอินมังจู่จู่ว่าจู่ไอ้บุลไอ้ดูวักเหลวไม่ไทยถ้าเราบ่าวเวทีจู่กระนั้นสวยนางะเก็บพวกเก็บมาจิ้งก็มาอินรินีเพย์ก็จู่
zu in ho birthday ka ti mai a pusalim ho ma min da te an rom ti deuh chum chum a pakhat ka da tha che dang a min min mu mai anga a mingin ko khana te chan vo kan nei ve to ti kharon lang mai ni ke ma po a mingin rong bol tu kan ni ve speaker te mi ten pathian vai min pe ve zu in te an chu kha kan du bi khau lo mi ringa chang chuan zep thuam lo vani chu pathian phei chu na du fir ti na ni chu zu ka soi chu i lo ni lo zel ni chuan lo om hei pa pui pui soi om lo taxi ma se soi ngai si ania fanu rual lek lek bial nu lo nei te nu pui nei lo mi ti nan message le ta nei na ka thi na rei to lo ti tok te la dam reng si a ah khang te khani reng ka soi to kha ka ti lol i su apon ka he lom lol i su hi nang ai ka fel na mo ka thiang hlim na om lo ke ma poi be don na le khe om na le eng mo tam takin min ti bua hian mi su mi fel te ron lam tu ra ron kal ka ni lo mi sual te sim tir an ti lai ta kai zo wa zo ka in fui chein mi ten om ka ni ma se lal pa re he kan leng dun le don ka dik le don ti ni chu chu pa va lai te hian kan ma mo tak zek ni i lo ti sual ve ni mai chu ti nga bial nu i lo nei ru ni pa i nei lo wa ni zo lo mom tu na in nu nu pui lo bo ral to thei ani le pulim tiang ka kum hi ani ve to sia rim le ila suala ni em ron tin oma ni na thiang lim tak ei nei du chuan a he trong kam te moi lo ma se hurna ti te ju bible trong kam mala ni kan la dik je la ko ran trong kam ani je do na a tar hura te min tiang ti ka hla wa ron ti ka kho ngai ve kho mai nga ti ngai nei le ka pu ka ti a pe phua chok ka phua chok mi lo lat lang wal khop mai ka khu har ve ka fa te nu pu yan nei vek ton in dang to ka tu te hin ron riak zau zau ke ma chi hin ka oma nei le ila sa thak lo te ro ti lol a pa te ru karil ru kha chon ka pa rual te ne fin na te kho vel te poi lo mu zau zo ka nga ti ta kha ni in fui a nga ya ni zo wa chon kha ti ek te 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 kan ngai sam deu kan soi chuwa ngam si lo wi kan soi nga ya ni nga ti zu fel thiari kan chuwa lom tak tak si lawanga ti lai khan chu ti lai kan ti le pavalai ko sona ka in mangalom ka ei zon na po ka hlot ling ve tok in le lo po adik vek lir thai te po nei vek bank balance po nei vek adik ani le fa pai fa nu tan o pa ber zu in le number 14 kol ve ka ring ka ta ni i beidon beidon pui to ho ma pui da nual tha thei chu si lo emo in sual ra zet mo wa em khuang an tiang fa fa pa fa nu in nei ka ring ani ke po in una pa khala nei chu tiang chu shre om ver chin khop mai ma se nang vai khat to lal pa ti ngai na ka ma se mo pian thar lovin sim na tel pian thar na chang lovin thi tir su o tin vai khat pali chong trai to em ti ani nang nang ati pian thar the ani hau lo pa ber po ni mala nanga ti kha kan manglok mai te kholai chong kam de hlek mi ngai dam ula chutia chu sin ka unau pa ta le ka chung ko tan khon ka chong trai ka ka farnu chulal pa piang thar lovin athi to ka van soingun hei ka thu soina hi no angai le ni hi janina hi ba lal isuan mi piang thar lo chuan pathian rama chanan nei lowang ka faranu chu lali su ifa pa lali su i mangai em em mulovina thi a piang thar lo lalpa a tan van ra ma om lo ma se ala dam ta hi nang ma hrelo van ni he ra ba kan om ve to si in beng fel to si a pa ber arin na lalpa la nget si a ma se a ke hian e engang po in khi ta sinot a po katimai lang bera po min chutir ma ta semo presbyterian mizoram united ti te poi rom ding se alal bera po min chutir se kapa pian tharo ka ti ngot then ni lo ra chuti suara ni le ifa pa ifa nu ta ni trong try em ti hi ni in chuan na tur khovel thila chon kan in chuang thei lu tu ka lo chut yang chuan ni bul chon le la ka du khop mai
จู่ว่าจะช่วงก็ป้าตำโจกิเอ็กซ์ต้าสบุ้งสมนี่กันนั่นส่วนปะเทียนนี่มั่วเสียนเห็นอ่ะสินายกลางอ่ะปะเทียนถั่วเป็กแล้วสาธิตจิลก็ติไหมปะเทียนดังในสุขติค่ะปะเทียนเนี่ยนั่นเล่นดุนนักก่อยนะเอ็กเอ็มเอ็มนี่จู่ว่าจะบวยเอ็มเอ็มตากอาเชนินนำจีมรลันลาวอาโอมอังเฟเฟอร์โซยนมาเนี่ยเขาเวลหันเอ็นเลียมจนเดเวล็อปเมนต์รอนลูดนั่นสิสีกันโนปันไล่ก็เครียดเวเดอุติจูไว้คนไล่ชั่วก็จูชังกดเป็นเวลขันนี่มั้ยกันมวยเอ็มเอ็มตลอดวะตัวนั้นจนเอร์เตลมิทียมเตเอ็มเจ็ดยูมิทียมเตอีกฝ่ายเตเองเงี้ยเตอัตมตะเล่ไหมนำดังหัวก็ใส่ไม่รอดใส่ตัวพ่อยังกันนี่บีกแล้วมาเสร็จจีมเรานั้นลาวะจู่จุกอัจฉริยะให้กันลาวะเฉลี่ยโซรัมทาร์อันรอมให้กันที่ช่วงกว่าบ่อยคริสเตียนนุนโซปอลกันนี่กันคริสเตียนให้เองมาตักตะกันนี่เรากันอินข้อมทุกทุกตามาเสร็จกันนัทโหน้าหลังเรากันเอรูนัสสีกันเชียบวมเขบวมนัสสีตีบ่ายอาวันหาทากอ่ะอัจฉริยะสวยงามที่นั่นจู่ว่าจวนประคัดเลียจวนประชุมละมาอีดิกิมก็มุนัวไหมก็มุนัวอันมิงแต่ชุดใส่จีบอนี่ดอนมาสอินข้อมชุลสวงเราเอรูปชุลสวงเราอีปะเทียนถูกเราจ่อแต่เล็บรู้สูตีเคลปะพัลตีนานี่ชุรูปข้าพัลลวันนี่ก็เทสต์มุนีต่อยเตะกันสวยเตะอินเราไงขัดเอาไหมเทละเชลเอาไหมเทประเทศนี้นมเจียกับมุตโตลอนซุ่มที่ลาเฮียนนี่เจ้าก็สอยนั่นเลยดูมาเสะเราติมีนเราอมันีปนจูงอ่ะจนซุ่มที่ลาปุ๊บเฮ้ยแฟรงก์เดี๋ยวหันสอยจวนคอร์รัปชันเฮ้ยเฮ้ยแต่กับผู้เฮียนมินไงดำเลยเอ็นตีร์นานไม่เราเอรุตาละคูดลายะกัลกัตเวลโมไลลาปูร์เวลาเจตาร์จีคูอ่ะเฮกมีเอลวะเฮ้ยแต่อิมิโซปุยคานิเลเดียส่วนเฮต้าแพลตฟอร์มมาดินหุ่นอารมณ์เลยมั่งไอ้ทูสวยขันอาดิกล้วนมิลโลงอัลฟ์ชุดอย่างชุดนี้ปะเทียนนี่น่าดูเลยว่าชุดกระเทสเตบุนีกันสวยขัดแยกบัพติสมาแต่กันสังอากระป๋าอินเอ๊ะกันอมดูนไทยตลอดนี่โม่ขัดแยกกันเกาหลีอุปาผู้ป่าเตะอินขันมิลโลคงไอ้แล้วว่าอุปาลคงไอ้อันนี้อาเฮติยาก็สวยเห็นกระป๋าก็ติมวลพะวังติกับลาวเทรนครับไม่มาเสออันนี้หน่วยอะก็ออกมาหันอุกิเลล่าซุ่มแต่พอตั้งมังงันแต่ก็ดูต่อแล้วก็นุ่นลุยมีประคัดไปก็ดูต่อแล้วว่าชาเชียอินลักครีสแต่เขมินเตียบาสคอนดักตัวรัชเองสังรุกกับโลเวนีไอรุกตัวระตั้มเวงน้าพ่อเห็นคอร์รัปชันอะไรอมเวกดีซิลไอรุกเทียกันสกูลพรินซิปัลเนี่ยนะครับนักเตะยาร์เชียตีเพย์ซอนบาสเตะยาร์แต่ชู้สิงสิงมันนั่นเนี่ยอันนี้ปัจจัยอวันตัมเอมไว้ขัดชู้เพียงทาร์ชาอินตีนักไลน์ละจิรชุลโลอินคอมชุลโลทุเรียลตัวมินละโตกอฟานินปอยซากันในสีละวะทิ้งลูกอัศวะละรอนลูกอินดีเซลรัลรวงกันเด็กก็ driver ผู้เอล่ะก็เทมทุลมเกี่ยมาเฮียนอินสปีกเฮียนจู่สวลินมินติบวยเวทีนเท่ามีเทียงลิมกันดิลงมาเสกขามินีถูกก็ปะเทียนนักอินลำเล่ไปซาละบายเฮียนเด็กก็ดิคลับต่อไหมนี่ครับข้ากันตุ้มเข้าไปอัคเรดอนโลลิตรสมนีดีซิลแต่จู่ไปสัตมันยาอับคุไลคุหุนทาร์คุกันเข่งขัดต่อบาสข้ากันจานเดวะก็งำตัดทอดแล้วจู่กัดทุเฟลสมนิ่งไงสมทุ่มเช่นกันเนี่ยอามาจานจีนปะเทียนอากาวุยบกเนี่ยเอ็งกิมเกิลเซนินกัจุยเจ้ทุ่มกันอุณาปะเอ็ดวินาเจ้สมดีลลปะกับปุ๊กทินกับอากทินริมลุกตุกะเดียข้านี่อาปั๊มเปโตรปั๊มกันสุกในควรคู่หุ่นทาระไหนเบอร์คู่ลลบอยกันทีมีว่าควรก็ติงำตัดเราทักอากางั้มโหลกันอินทรานักันทานหอและง้อยแรงเฮียนมีเต้นนมมีบอลโหลกันอีลลป้ามีง่ายดำรอตีลำโพฮารอนริเลวกันอินหอเอ๊ะเอ็มไปนี่
มักเทวดีจวนมาเสรีนมเดียวขานกับวักลาสารปอยสาก็ในโตมีเราอินหลวมันเละปะเทียนระมาเตะโลมินเป็กซ้อนสุนกะเปนี่ตินะมันตูร์ก็ในเราวากาตีมินเราคงไอเจก็จะสริงเงจะเรียดอาลายมินเปียกันละเร่มาซีสังกตีละมินเสตตาอามักเจียจูโลกันผัวโลมันขัดยังเตสเตมุนีโซอินเรเวเรนซ์เอาชวนโมเอโซมาซีดีเรคเตอร์โซกัจุยชินะโลกีปกเราติดชี้เห็นเล็กจานะจักินทูเตสเตมุนีกับโซอินเมียมินิทซอมปังอาเตมินโซอิตีระAwareness, masi awareness sa sersi pate, kolesi pate, korsan sa namin suya. Tikan ceng zani, ceng zanga, ceng sang katte min petrina. Vo ini keng hian, keng hian alat di toplo vani. Ting pui do, COVID vangin kar le nga ya. Kasum muve na zu, di top ten.เดี๋ยวก็รันเต้นมินโซมาโฮมเต้นมินโซมาอาจารย์ส่วนดำเลวเตะจงใจตัวเต้นอินละมาเตะมินรอนปนะเดี๋ยวเตรียมเตะลมมันมินเปียกีนี่ไหมก็ในเราตักสักเดี๋ยวสอยนั่นนังนี่สปีกเราวิสุมดีอันนี้เราว่าปะเทียนเราปุยนานก็สอยนี่จู่เอ็งที่ไงลับปากก็อมโดนเลยตีเฮียนมินซ้อมตัวนมโตเราเผยส่วนเชเดอร์ตัวนะเลยลายตัวรินดูละเกียร์เวทโต้บ็อกเซ่เองก็มอเตอร์กติมันสันพวกแล้วพอมอเตอร์ที่กลักขลไปอะเท็กซี่ลุยที่ติดตั้งตรงใจน่ากัดเห็นอะวันนี้ทั้งยันปะเทียนเองที่วานาจังส่วนเลยอัจฉริบจิบส่วนนรกกลมีเลยเว้ปะเทียนเราปุยนานตัวโมกับเมลเซียเต้กับเชียนชาเบิร์ตอาร์สมันก็รอนด่าโดนที่แต่จันนี่แต่ก็สอยเคลมก็สอยตั้มปนเลยจังอาเต้มินรอนเปรลล์อาหมักที่ก็ติดเชื้อจุดที่ชวนหุ่นที่ก็มากระลัดละช้ำเลวจัดก็นุ่นหินอดไว้อินชุกแต่มินเบย์ตู้แต่ยังอมเวชินะที่นั้นหลอกเอ็มเอ็มสุ่ยเสียหลอมชินครับไหมมินเบย์ตู้แต่เกี่ยปะเรทไทยเวไหมก็เรทไทยเนี่ยกันสอยเต้มินฮันเบย์ดูให้เกย์มาเฮียนเองมุจูอมันยิ่งก็ดีวันนักง่ายตัวปัทเฮียนตู้ชวนยันเบย์งำจุกัดดีตบก็อินชวนจะปูปูมินติดไทยไม่ไทยมาไทยมาเสกปูในเราเขวี่ยที่ลาปูเฮตัดสปาเวไม่อับไปคุตันโอตีเจ้ากันนี่สิกุล่ะจิรติรตูกันนี่ที่ใครอินสว่างแหวลุตุกจะสมาเฮียนกันที่ปัทเฮียนเฮียนมินคงไอแหวลุตุกกันที่มักลุตุกินกุดกวาดดอกง่ายเลยอาทิขานี่รอเสะตีแต่ขัดยังเซลขานจะสมาช่วงก็ป้าเบอร์ฮีอินรูปุยตักตักก็รอนสวยไม่เท่ในช่วงที่หลานได้ปวดช่วงอินรบุยตักตักสุกันดินมาเสกันฟันูฟปาเต้นดำสีเหลวเตียงที่กันเหนียมกูชนะกันนินคอมเชนมาเสปเทียนทุ่งนินคอยใจช่วงสีเหลวเตียงกันต่ำเอ๊ะไม่นี่มาเสกตีจานีน่าเหียนซุ้มร้องอ่ะปออีเหลวที่ชัวตัวนี้ชวนไอ้รูกนัทิละอันนี้โมดิกเราตะกินในเราตีเวตอนนี้ปนครอสละลีสวัสดีนัชันคานีอินชีร์เตตินะลากันสักข้าลมิดตุยตินายเชนซูอินชีร์เตตานเบย์เซนะตีนี่ประกาศป่วยโมเลกติสุไอคุณกัลเดอนางินกูเสนออินมังปะวลายอินมังแกทรีปีตีว่าจะใช้เราหล่อหลงจูอินไทยกันอมทักที่มักกติปะวลายอินมังปะเทียนเลยก็ส่วนที่จะอมเอ็มเอ็มะจัวส่วนเราที่จะจังงั้มกัดเตะมาเสกก็ส่วนแอคทีฟเอ็มเอ็มเตะแอคทีฟเฮาเราโพลชัวกันที่อังเตโมเอ็งมาเดาอินทิฟิงเวสีอังเดาแต่ส่วนรองนี่เสียส่วนอมมาเสกเราละทีนี่ส่วน
วันรำคัลเราตัวจีงอ่ะข้านั้นจีก็ตั้งนี่อาเช่นตอนตะกริลรกอยส่วนติร์กเอาพอละสอยไม่ไม่อัตรนติงอมเตนอมตอนนี่ติร์กเอาพอละข้าอ่างไอดานะจีก็ล่ะว่าปัทเฮียนะจังอาดอนันนี่จวบจันจูอินนั่นละมาคันฟิลิมเป็นเบดรูมดริงค์กันคันโอเมอัชฮัลโลวันยามาอันนี้อินเทียมเรอินเทียมจบแรงส่วนเลเวติกาสาขาคันบูคากันไอดัมดอนละวันที่ก็จะน้องขัดน้องที่ก็อินาจะไอตุยนานมุดตุยนานส่วนละนิลาวาที่ก็สวยมอยละฟังอุกันอมันอีส่วนก็ยิ่งเที่ยงลิมสีอ่ะที่อันนี้จุกฟิลิมนะตัวที่กันงาสินจุดเที่ยงที่ชอบพัฟลายอ่ะเห็นปะเทียนอินโจลลปันมินโกวตีอะไรเราปุยกันที่เอ็มไว้ขัดกระเร็มเวทต่อก็ยิ่งมาดินมุนกันไงตัวกันซุ่มกว่าดินมุนกันไงตัวเกี่ยมากันหันเตี้ยเราปั้นมินเกาตากระชุ่มกวาดชันชวกตูรินตีเตียนกันหันตีเวละกันริลรูเกี่ยมากก็อมเตียนมิโซรำลำอมเชนอมเตโปก็ไงตัวต่อเรากระป้ากระป้าเนียนกันละอินโคมดูนังอ่ะกันูเนียนกันละอินโคมกันูกันอูน่าวเตเนียนปัทเทียนนิจานอ่ะเตรวยเตกันเทเวโตกับคริสต์มาสอ่ะเตตีนเราปั้นมินเกาเวตากันเตี้ยพอฟ้าไล่นะริ้วฮิกันในเวทละตอนนี้ชั่วจะกันลูดต่อแรงปกะชั่วจะกันมิ้นเก่านะชาในชั่วฟิลีมินพอฟ้าไล่ินมังซงซงฮิเคยไล่ฮะมุฮิรันปัทเทียนเลนเลงดูนชินชั่วเกี่ยมาปกะอินสวยชั่วมีเทียงลิมวานติร์เก่าเทียงลิมกันนี่ก็อินที่เอาเล่าทิ้นลุงบอลหล่อตักเลสัวตีจับในนัดมิ้นตีบวยเวทเช่นเต่าฮาฟิลีมไทยมาเซชั่วชั่วเอ็งติ้นตินตาชวนปะเทียนตรีนะอินันนี่ตาชวนเลยกระตบลำหันหมดนะเอ็งเอเลตาชวนสปีกเกอร์เอ็งเอโอ้กระเสียกนัวละกระสวยกิมอิงกระเหี้ยอตอกแววเวียวไหมตอกจินเราจะมีสวยตีร์สวงเราเดดดัวชวนนี่น้องต่อไหมจนจะน้องปุยป่าเฮาริมสวนนี่มินเห็นนะส่งคายคอมจันนังเอ็งตีชวนป่าเฮามีป่าอินติจินดิ้งจงกระจุงกัดจินมีเป๋กัดติโลไม่เชื่ออัติบวยเจมปัจจุบันซุ่มมีปามินตีบวยนานิจูมักเลตทิลดังเสตนาเฮียนมอเทคนิคดังมานะมันค่ะลลดาวิดาจูอ่ะมันค่ะนังมาจูอ่ะเกมอะไรง่ายเร่งเอฟเฟกตีฟลุตกปะเทียนตาหันอินเป็กตักจะฮักกูฟิร์ฟเฟอร์ไปแกมูตายันอลนี่อินเฟทเฮียมจู่จู่คนไล่ตรงกัมมานี่เซอตักกันอีเทมกูฟันชู้อ่ะบีอินข้อมไล่ชวนเทมหน้าโตมันเลวเยอะกันชุดละตาชวกไล่ตาละมวยเลวลุตุกตูน่ะเฮียนเฮาแอไม่ทุเสก็ชวกโดนปอตีละเรื่องรุนวมเลวที่วิริชวกกันอ่ะมาเซอตักกรันชุ่มโซปอนักฮานันนิดละตาชวนเองไอ้ติบวยทรีนเสียชวนนี่เองไอ้ปั่นมาไล่อะไรวะมีเทียนเนี่ยดำตะกงกันนิ่มกองหัวนี่จู่กระซิมดอกชวนเรากระทูล้อมตีกันน้ำทัดชูกับป้าเบอร์นี่ต่อไปชวนลลจินกันนี่ต่อทัดออเดอร์ไปจินไอ้คนนี้ตาอินคอมบาร์เอ็มก็อู้เทฟกินเนี่ยอู้ตีเฟกินไงโดนอ่ะตาตัวนี้ก็ห่วยเวทไหลเนี่ยสวยโซเวเลตลานหัววังจีมาเมื่อเทอาทิตย์ข้านี่เกย์โป้เกย์อินเอ็นตามานี่อินสวยลุดเลยอังปะเทียนเนี่ยนั่นเลยดุนโฮมาชวนเลยสปีกเกอร์อินจุยอินข้าตาเห็นกระชูเวลออกมานุ่งลายอ่ะโซนเกย์โป้กันรีไวเวอร์สปีกเกอร์พุทธราหีเนี่ยอัจฉริยะกำขนาคติเอ๊ะไม่นี่จุยนี่น่ะอินฮุรซีท่านเอ็มไงนั่นนี่อะคาวเซลเลอร์เตลอินมินฮาววักวักไปมันนี่ก็ติสวลดูนะก็รวยเว้นี่ไม่ไงช่วงก่อนรวยหัวชาเต๋อเต็งก็รวยอะรวยเราโจกันเราป่วยอะก็เตี้ยอีน่าละมินวัตุลโอ้มาเต็มินดัชแล้วดูต่อเราเฮ้เขาหอบตัวริมกันนี่อะก็เฮลรูเวรังมีปัดไม่เชียร์น่ะอินซูมบกสีเราอินโตเฮสีรูกรูอินนี่มินที่อะดิกเตี้ยดิกบกสีอินนู่เลป้ากระจงกามีไว้กันอุปาเต็งโนมาม ินไงดำอุละโจงีโจงาที่อินติชินอินสัวละที่อินเจ้าชินนั่นที่นี่เราที่ละนี่บอกเสียกันนุนักันดิกเซละนุปุยกุทักจิงเชนจิง
ดูดูมันเลมัวปวดหลานแล้ววะดูดูช่วยหัวจีนังนี่เฮาฮีตีขะกันนี่อ่ะติกเฟกไม่อ่ะกะติตักตักหลอจู่จวนมินข่อยตอเวียวกะติกเหล่านะคะจ้ออรอนลังวอวอตออะอะจานาจอนูเลปาอินตีข่องไอทากเสียที่อรอนซาร์มอนคานหากปะเทียนทราวนะโทอนี่อันนี้ข่อยบุงเลจางจังไงเปลี่ยนทาร์ลลีสวยมุมังอารอนินลารมีเต็มเต็มชินนิโลกันสปีกเกอร์ขับพัดเฮียนินอารอนมังอ่ะมาสวยเสียขัดเทียงอ่ะกันนี่น่ะจงจังอารอนสวยเสียเสียขะรวยเทียนมอร์จกขันเทียนกับชัวไงถ้าจะเข้มก็ติดขับไม่ทุตักจ้ะมาเซลลีสวยรัดอัติจารเลนังเจ้ามินติดลัดทุตักจวนครอสทุตักจวนนั่นติดจวนเลจานาจวนเอ๊ะการิลรัวจวนมาเซกับป้ากับโฮนัทูร์คิคริสเตียนอินันนิสีละวะก็คริสเตียนเรียงงามอมเหลาที่อินกับบัวยะที่ส่วนก็ฮอลุยตาก็ฮอลุยดอนคริสเตียนอ่ะเฮงก็อินเปดอนก็มุตาก็ปะเทียนสุขติเวลอมก็อิตูนักจงกำตักสุขมังเหลามาเซกเกนปิงไลส่งก็วอยขัดจันจินชาเชียดนานิดละมิโซรามะกุมสมงดอนอมโตจุงอินก็ไงถ้าดูไงเหลาแรงแรงละลีสวดจันจินชามีดังกับว่าเตะฟังโปนิลวินมาเสกมาเฮียนอัลลาห์นิลวินปะเทียนสุขมุตาจากอบปะเทียนอิสราเอลแต่ปะเทียนติข้าอันส่วนสวยเทียมเสข้าแต่ส่วนลังเวทเอาปะเทียนตักตักกับมุเวตาติชวนกับหัวติชวนกับอินฟิอาตาเอฟซีกาลาเตียข้าจานินาเราเชียร์รู้ละทาราวนุนเลติสันนุนนะครับตาชวนสปีกเกอร์อินมิฮูร์เตวันรำมันไกลตอนเราเนื้อปังชี้อังจีนบุลกัจจานันนี่โอ้เฮงเจ้ามิสวลเฮาซาร์มอนตูระลอมติเมตมาเส้นนังเล็กเฮกันบอมโบนี่ที่ส่วนมิฮูรุกันนี่กติงามลอมกับปมงามจูอินมีกันนี่กับปมสุมาอันนี้เสกดิกลูเซียเตะน้าการินอมลูเซียเตะชั่วลอมกันสปีกเกอร์พูดลงมัวนั่นเฮงจูอินเตสเตมุนีเตกันง่ายฐานะสัลตุกาติเตะตุปัทเฮียนว่าอินนี่ทั้งอาลมังเซลเซียเอ๋ยรู้ว่าเตสเตมอนีไงท่ากัจจากุมตัวไงนมวกที่กระริงเราคือชูอันโดนินหูชูอันซิมอาฮีนเรามาหูนมนัตัวรัชโซจุ่มจุ่มจวนจุ่มโปรเจกต์ชูเอ๋ยรู้ว่าหน่วยสมรุตีเวลอันไงน้องกันมุดลูกเวกะเราปุยเวียดโดนนางินที่ชวนมาอันดิกลาวนับปมงามะตุนดินมุนิกัดแห่งตีไงนักกระเทลาอาหารไซตีเอมันนี่เลยครอสคริสเตียนนี่จะแตกอะไรไหมตู้มาเห็นไหมมีเต้นนมก็ติดดูแล้ววะก็อินสวยเฟลเราตู้มาเห็นก็ว่าแตกเราแร่ๆเนี่ยจีนอบุลก็สวยอังคารก็ละที่โดนก็ปะเทียนที่ก็ละตอกโดนจู่จวนข้ามิจินค่ะสังนิโซปลีอ่ะเขาไงนักเปรตเสียเลยไงยันตากเลยมินติโดนมาส่งก็จะมินไงดำสักไทยไม่ไทยไงดำcross off a pa la li sua kan ta na thi vai ngai dam ma se a pi alam zong le kho ngai na ka pe che a tin nge le min ti don ti chuar ka ji a kha za kan han ti ka ti tak an nui dur tur zel mun dang ka soi hian mong ko hur na chi long ka lo bo chiat lo le kan bo che ne machine pathian ro pui nan kan soi le lo long chu ui re na te po kan soi a chu mi te ui re to mi ong ji a chu mong ko hur na chi ka bo che lo ka ti chuan o ti na ni men chu thuak man vok ngai lo ol som lu tu pani na ni le chu pani na ni chu ka ti christian kan yeng ka te counselor ho ka zuk muta ka buai eng vak nge ka hlok na tu ri ka zuk ti lo มาเสียให้พวกอินเดียชวนนักโลกนักมุตากติชินเถอะค่ะก็สวยังคานอติรเตชวนหันตาลบวยพัดมาอีละบุลจันกันนิดละตาก็อินสวยม้อยนี่เราเข็มนะเถอะค่ะก็โตก้าเราอินซูมโจเราจานเถอะค่ะก็ในเวอะก็ตาลบวยเวนัสสลุตุกนัสตักินก็ตาลบวยก็ค่ะปะเทียนเราปุยนานก็สวยงามชูมาเสกปะเทียนบุยปะเทียนตักตักกันเนี่ยเตี้ยอมมีอภัลโตแล้วกติกาหันซิมเฉาตักตักไงจู่อินเสียมชัดนะตัวเรียลอมเจ๋แล้วต่ำลึกตุกมาเสตูนหุ่นเฮียนี่ติดชวนกับปมงั้น
สุดที่ยังจีนจานี่นับปุ๊บก็สวยชัวร์เลยแต่ปุ๋ยเลวตายบวยรู้ไหมไทยชูกับป้าเบียร์ดำชวนอีชูกว่าเลยรำเละน้ำเละกองสันนี้ดำโดนเชียงลุตุกปะเทียนพิงจะฟักกินน้ำร้อนเสียอีดำชวนกันดำโดนเชียงลุตุกกินนี่สุรการ politics เองคิมีอดีตโดนกันดำง่ายเราปะละกูตักตักมินกูตักตักปะวะไลจู่ว่าชวนกันขัดไล่นวมบทสรมุนากันจันโฮชวนโมให้ฟุยนัดหูสัตว์เลี้ยงจะสูสีชวนมาในสัวกันปมงำเฮียนกันดิกลงนัดไปปะเทียนมาอาจงจงนั่นเองกันโฮเฮียนปะเทียนเฮียนมินเลวติดดัมันนี่ชวนจะไปนี่จะกระชงกัวไปสุราตีร์ชวนมินนัดสัวบ่อบ่อเร่เรทัยตักินบัสคอนดักเตอร์อาเตกัดจังอ่ะอินโลเทย์เทย์น่ากันอินโลเอ้ให้อินสอยคงไอ้ท่ากันนี่เราปะเทียนเราปุยนานนี่มาเสะเอตุงหูชวนก็อินโคมระวังตีลาวตัวนี้บัพติสมาชวนละจังเลวมักลุตุกปะเทียนรำกันในระวังตีลาวเบรเบรตู่เต็นนี่ได้ต่อมักตักตะกันนี่ให้ก็โกธาติมินชุยสกัดติขันมีอภูร์เบรร่างจังตัวนี้ชงกัวคือกุมส่งปังกัลตาขันกุมส่งกัลตาโพลเตียงรำห่วยอินชินคือโจโปกันไอเทโลมาเสร็จแล้วจังส่วนนั้นอินวันนมเมลเอ๋มอตอร์ปันที่ปฐุมเตดิงเอ๋ป้าเบอร์พ่อเป็นส่วนนั้นล้อมดีเรกเตอร์อินเอ๋อันฟ้าที่สุดด็อกเตอร์อุกิลเตนอมตีแต่กันนิเวปอนะจังส่วนอัจฉริยะอัจฉริยะเองกันนิโลกติตาตัวหน่วยนั้นเรทให้นี่โลอมโจกเอ็มโอแต่กตินมาเสร็จเอ๋ละลีสัวคริสตาวางินวันนี้เห็นกับปาตานกันูตานจงไงเต็นก็อมทั้งบอกก็จงใจชีนะจุมิราจุกันหัวโจกันไอคอมต่อกันลิมต่ออินกันอินฮาวต่อโลปะเทียนวางกันอันมักลตกจุตะการะก็อูเจกันอูเพยจุอริลดูหันหาตูร์ฟะปาปะทุมจุอินนั่นก็ละเนี่ยก็อูเจเพยจุกับปะเทียนคงไอนักกันโดนจังละอากุมขัดเลจันเวน่าจิงกับทวารที่อเมจิเอลใครนับไปอันมักสินโอตูนจะจูฮีอคอยเลตโตเลวเร่กุมสรินั่งไงกุมรุกเวลันนี่โตกันอุปขัดคู่ละบวยเวชินเดวะดังส่งฮีอมักลุตโตกันนี่ชงกัวกันดำข้าอักเก็นติลันนี่ละงัดตีตีชวนเฮตัดตัวโมเบอร์ค่ะชงกัวไอโออินกระจงใจโตละป้าเบอร์จันกระจังโตละงัดตีจูป้าเบอร์ชงกัวลู่จูอับเบียกระจูปะเทียนดิกลวันนี่จุดยังบอกอินคริสเตียนป้าอินติซีฮีอาปะเทียนอ่ะจู่อดีกลาวเดวะฟางเฮียนอาชูงกัวบวยอามานุนะบวยรุดละตอนนี้เกาชันอินโคนอาจจะกันดัมเมลกันดัมเมลุตุกมาเสรุปเตะเฮียนกันดัมโลวันนี้จู่อีดัมโลน่ะจู่ปมงำโรตีเฮียนี่ไก่ปนกับปมงำมาอันว่ามีเรามีหุ่นกันอินติจู่ตุ้งเอติดวงอันว่ามหัพโลวันนี้มาเสกติเชนกันอุเฮียนอิติมามาลมวยทุสอยหิมินเตกันหัวง่ายปะเทียนินมินมันชูงชูกัดติลุยดอนขัดเกยมาอ่างบวยนั่นในอันอมเวทให้ล้อมกัดที่อันหัวมีเราจุงอลเวกันอินตีแต่มีนั้นเราง่ายสร้างเราลุตุกอันหัวหักเรามีดอทเฮกันอินตีชูอันหัวหักเรามีเลียร์ตักนุปุยขารายเราเตะกันในเวล้ออันหัวหักเรามาในทุสอยนานุปุยตะกุดข้าคราดนี่อินติแต่ชูเอ็งตูมานข้าข้ามีสอยวางินขัดตินอ้อเป็นส่วนพ่อกันเปล่งจะป้อนร่นตีป้อนนี่เลยวะฮันอินตีลาร์นัดจีป้อนนี่เลยมาเสียจาวรำบวยนารูกันนี่ตีกระเวทละก็สอยมาอย่างนี้ติดจวนกันปมงามะส่วนไฟเล็กได้ซิมเวกตีนามีนี่นางเอ้กันละซิมสูเซนนี่จูมีราจูกันชูงกว่าหลังเงยยะตาชวนโนวังเฮนอปอปะเทียนนี่ทีมเงติอินุปุยอิฟาเตอิฟาปาเตนุปุยเตอินลูตูรนี่ติลงตุกตาคานเตียงเจียชวนนี่จะว่าชวนจังลูลาละคอยลายเงซานินาสวยค่ะตุมลูเตวินทัวรอนสวยจอกสุดินหัวตูรอมลูกันดิกลูในปมงามังอูกันสวลรูกในปมงามังอูเทียนเฮนอโฮยละลัลปันฟูรังอินฟารังติตะลอกันดำโดนกัดสีจู่จู่จันจินชาสิลตัวละทันโจกินนี่ให้มีเอาปุยตัวซุ่มเละเตียงเวลาบวยไม่ตัวกันนี่เราแร่ไรกันนี่
จู่ว่าจวนเองกิมขวดไหลมาเฮียนปะเทียรีนะโตปะโตปะจวนก็เดี๋ยวให้ฟุ่ยนะทูนี่เราชะลายเต็ดเลยมีตั้มตะขี้เราเอาตามุดหูชุ่งก็ป้าเบียร์กันเรามุดหูเรียลตุกเกย์พ่อกันเต็มเว่ยปะถอยลมก็หนีเลยมาเลยป้ากับเราหนีเว่ยชินลมเลยนุ่ยถึงปุยลุ่มรอกับเราตีเว่ยมันจะตาเฮงเตะไอจวนกับเฮงซานคริมเรือแล้วในเอ๊ะเราแล้วเชนเว่ยเอ๊ะเราจู่จวนนี่กันเรามุดหูเรียเอ๊ะมันนี่จนสานี่น่ะเฮียนอาศัยชาเอ๊ะไงทากเวทไทยคะเขาเอ๊ะไหมตีลำนี่ละวินมาอันนี้มุดมุนะชูอินนี่เอ๊ะกันติดแต่อังตีอีละเฮตักจังอินบุลอีจันังอู่ตาชวนล้อมหาร์นัดดิกตักชูหาร์นัดดิกตักทุตักก็หาร์นัยล้อมเจ้ารำชวนน้ำมโมทุตักก็หาร์นัดนุนปุยปะเทียนทูนุนปุยหาร์นัดชูชูอรุณชวกโดนป้าเบิร์ตเลลปนักกวาดติดทอนละวังอู่อาทุกันสวยกันเชียร์เตลปันกันสบายตันมัลมิสอมสักรอสเซมาโมยเตะขจงใจตุริกาโซมกัดินเมลโวยส์กักกันหันปุเจอร์เมนปนมินเฟทิมเซกัดินลุงคอยเอ๊ะมากันหันริกุเอสเวตับเซอุนฮิติค่ะมิลเราเรียดสักดอนเนี่ยพอปลายปวนนั่นปอนจริงนะนั่นปอนจริงจะเห็นนั่นเห็นเป็นสวยนางชวนมินฟังหัวเลยเราปล่อยไว้ประชวนเมชิลูสมีปาเมปลูสคริสต์อาทิตย์บอกผู้เดียวครับลูคริสต์กันบนสามสามเฮียนเริ่มปล่อยกันมาเฮียนราชาและชัวร์ดอนเซอร์ลีจวางชวนชุนบุปผากันไปหมดสิสายเลือดมันสปีกเกอร์เกิร์ลตั้งกันเหงาทางการค้ากันที่หนวกคราวนี้กันปัจเจียนมินดูเมียสักเสียละบอกว่าลายปูลเกลปาจนกันลาบชวนกันสูงปัวกระทองรำเรียนดำอดำเสียงจู่วันชวนเลิศปาชิลตะกันมาลำตะเกียบเอ็นเสียงดำมาจันมาชวนชวนอินลงล้วนตะกันเลิศปาชิลตะกันอีรำตานเอ็นเสียตัวลินเลิศปานั่งินตลอดที่มชวนมิ่งคอยับเลี้ยงเชื่อจะเตรียมคนทานชวนอีกทุกท่านเป็นส่วนของเชฟแล้วป้ายสูบมีเงินกันดีเลยมีพระสงฆ์ลงมาเสด็จทันบนนาดีโอ้กระดุมโอ้เย่ตาลุคริสตาสาราหากินาI'm sorry, I'm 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 sorry
เซ